지금 전빡이가 감자를 포장하고 있습니다. 안녕하세요. 오늘 날씨가 엄청 덥네요. 지금 현재 감자 포장을 하고 있습니다. 여기는 큰 거, 여기는 작은 거, 지금 여기 선별하고 있습니다. 이게 큰 거는 큰 거대로, 작은 거는 작은 거대로 선별을 하면 되는데, 아우 죄송합니다. 가스가 차서 그래. 가스 조용히 해! 조용히 해라고! 들어가서 자! 20kg. 잠깐만. 박스 포장해야 된다. 여러분, 이게 바로 감자 박스입니다. 감자 박스. 아우 더워. 이렇게 딱 접어서 이렇게 딱따구리처럼 딱딱 이렇게 해서 테이프를 이렇게 문질러 주세요. 이거 한 번 더 붙여야 되겠다. 하나 더.